నమస్కారం. దుర్గాప్రసాద్, చార్టర్డ్ అకౌంటెంట్, హైదరాబాద్. గురక అనేది చాలా కామన్ ప్రాబ్లము. అయితే ఇది ఒక చాలామంది జబ్బు అనుకుంటారు, కానీ ఇది ఒక చిన్న డిజార్డర్ అంతే. చాలా చిన్న డిజార్డరు. అయితే దీనికి అలోపతిలో మందులు లేవు కాబట్టి ఇది గురకని అట్లా కొనసాగిస్తుంటారు. అంటే మామూలుగా అలోపతిలో ట్యాబ్లెట్ వేసుకుంటే గురక తగ్గిపోదు కాబట్టి ఈ గురక పెట్టేవాళ్ళు దాన్ని అట్లా వదిలేసి నడిపిస్తుంటారు. అయితే గురక వల్ల వాళ్ళకేం ప్రాబ్లం ఉండదు. వాళ్ళ పక్కన పడుకునే వాళ్ళు, లేదా పక్క రూమ్లో పడుకునే వాళ్ళు, లేదా కొంచెం గురక ఎక్కువ పెట్టే వాళ్ళు అయితే చుట్టుపక్కల 2-3 పోర్షన్స్ కూడా గురక వెళ్ళి వాళ్ళందరికీ డిస్టర్బ్ అవుతుంది. కాకపోతే గురక పెట్టే వాళ్ళకి ఈ విషయం తెలియదు. మేము గురక పెట్టామని ఆశ్చర్యపోతుంటారు. అయితే అలోపతిలో ఈ మోడర్న్ మెడికల్ డయాగ్నోసిస్ ఏమంటారంటే, మనం పడుకున్నప్పుడు మన నాలుక మన శ్వాసక్రియకి అడ్డం తగలడం వల్ల అది గురక వస్తుంటుంది. నాలుక లావు అవ్వడం కానీ, లేదా ఇతరత్ర నాలుకలో ఉన్న ప్లేస్మెంట్ కరెక్ట్గా లేక మనం పడుకున్నప్పుడు శ్వాస తీసుకున్నప్పుడు నాలుక అడ్డం పడి గొంతు ద్వారా, నోటి ద్వారా గాలి పీల్చాల్సి వస్తుంది అనేది జనరల్గా ఈ అలోపతి ట్రీట్మెంట్లో చెప్తుంటారు. ఈ అలోపతిలో ఇంకా బ్రెయిన్ ఎక్స్రేస్, సిటీ స్కాన్స్ అట్లాంటి రకరకాలు చేస్తుంటారు. యాక్చువల్గా దీనికి అన్ని టెస్టులు చేసినా కూడా ట్రీట్మెంట్ లేదని, సైడ్కి తిరిగి పడుకోండి లేదంటే ఇంకో రకరకాలు చెప్తుంటారు. అయితే న్యాచురోపతిలో చాలా సింపుల్ ట్రీట్మెంట్ ఉంది. గురక చాలా ఈజీగా తగ్గిపోతుంది. ఈ గురక పెట్టే వాళ్ళు తమ కుటుంబ సభ్యుల్ని ఇబ్బంది పెట్టకుండా ఉండడానికి కోసం వాళ్ళు ఒక చిన్న 1-2 వారాలు చేసుకుంటే సరిపోతుంది. ఈ న్యాచురోపతి అనేది మనము వీరమాచినేని డైట్ అనేది కూడా ఒక న్యాచురోపతి అనేలో భాగంగానే మనం చూడాలి. వీరమాచినేని డైట్ అనేది ఒక ఆహార చికిత్స. ఆహార మార్పు ద్వారానే గురకను తగ్గించుకోవచ్చు. అయితే ఈ న్యాచురోపతిలో ఉన్న గురక రీజన్స్ ఏమున్నాయంటే, ఒకటి ప్రధానంగా ఊపిరితిత్తుల మీద భారం పడడం అనేది గురకకి ప్రధాన కారణంగా న్యాచురోపతిలో చెప్తారు. మనము ఈ ఊపిరితిత్తుల్లో, అంటే నాలుక కన్నా కూడా ఊపిరితిత్తుల మీద ఎక్కువ బరువు చూపించేది మన పొట్ట బరువు. అంటే పొట్ట చుట్టుకొలత ఎక్కువ ఉన్నప్పుడు ఈ ఊపిరితిత్తుల మీద భారం పడుతుంది. మామూలుగా మనకి పొట్ట చుట్టుకొలత 40 అంగుళాలు దాటిన వాళ్ళకి, మగవాళ్ళకైతే 40 అంగుళాలు దాటి 41, 42 అంగుళాలు ఉన్నప్పుడు గురక స్టార్ట్ అవుతుంది. అదే స్త్రీలకైతే 36 అంగుళాలు దాటితే గురక స్టార్ట్ అవుతుంది. ఈ నాభి చుట్టుకొలత ఈ బరువు పెరిగినప్పుడు, అంటే శరీరం అంతా అధిక బరువు ఉన్నప్పటికీ, శరీరం అంతా బాగా అధిక బరువు ఉండి దాంతోపాటు నాభి చుట్టుకొలత ఎక్కువ గురక వస్తుంది. లేదంటే కాళ్ళు, చేతులు, శరీరం అంతా సన్నగా ఉండి కేవలము నాభి చుట్టుకొలత, పొట్ట చుట్టుకొలత మాత్రమే 40 అంగుళాలు దాటితే గురక వస్తుంది. ఎందుకు అంటే, పడుకున్నప్పుడు మనము వెల్లకిలా పడుకున్నప్పుడు ఈ 40 అంగుళాల చుట్టుకొలుతున్న వాళ్ళకి ఈ భారం అంతా ఊపిరితిత్తుల మీద కొద్దిగా పడి అది కొంచెం డిస్ప్లేస్మెంట్ అవుతుంది. అట్లాంటప్పుడు మెల్లగా అది కొంచెం ఆర్డర్ అనేది తప్పి ఈ గురకకి దారితీస్తుంది. ఇది ప్రధాన కారణము. అయితే ఈ గురక అనేది వాళ్ళ పొట్ట చుట్టుకొలత పెరిగిన కొద్దీ గురక పెరుగుతుంది. 40 అంగుళాల నాభి కొలత ఉన్న వాళ్ళకి సన్నటి గురక వస్తే, అదే 50 అంగుళాలు వెళ్ళేసరికి ఆ గురక అనేది చాలా పెద్దగా వస్తుంది. అదే 60 అంగుళాలు అనేది నాభి చుట్టుకొలత 60 అంగుళాలు దాటిన వాళ్ళకి భయంకరంగా గురక వస్తుంది. అయితే ఎక్కడైనా కొన్ని ఎక్సెప్షన్స్ కూడా ఉంటాయి. ఎందుకు అంటే, వాళ్ళకి అంత బరువు ఉన్నప్పటికీ కూడా వాళ్ళు పడుకునే పొజిషన్లో ఈ ఊపిరితిత్తులకి భారంగా లేదనుకోండి, వాళ్ళకి వెల్లకిలా పడుకునే అలవాటు కాకుండా సైడ్కి తిరిగి పడుకునే అలవాటు ఉందనుకోండి, అప్పుడు ఈ పొట్ట బరువు ఊపిరితిత్తుల మీద పడదు కాబట్టి ఊపిరితిత్తులు బాగానే పనిచేసాయి అనుకోండి, అప్పుడు గురక రాదు. ఇంకో కారణము, అంత బరువు ఉన్నప్పటికీ కూడా వాళ్ళకి నోట్లో
ఈ కొండ నాలుక అనేది అడ్డం పడకుండా వాళ్ళ శ్వాసక్రియకి ఇబ్బంది లేకుండా జరిగిపోయింది అనుకో, అట్లాంటప్పుడు కూడా గురక రాదు. ప్రధానంగా అయితే ఈ గురకకి పొట్ట చుట్టుకొలతకి డైరెక్ట్ సంబంధం ఉంది. ఇది న్యాచురోపతి. దీంట్లో ఏం సందేహం లేదు. దీంట్లో డిస్కషన్ కూడా ఏం ఛాన్స్ లేదు. ఖచ్చితంగా ఎవరన్నా టెస్టు దీని మీద ఎవరన్నా కావాలనుకుంటే పరీక్షించి చూడొచ్చు. అయితే వీరమాచినేయుని డైట్లో ఈ ప్రాబ్లము గురక ఎలా సాల్వ్ అవుతుంది అంటే, యాక్చువల్లీ ఇదివరకే వీరమాచినేయుని డైట్ చేసిన వాళ్ళు మొదటి 2 వారాల తర్వాత గురక తగ్గిపోవడం గమనించే ఉంటారు. ఎందుకు అంటే వీరమాచినేయుని డైట్ చేసినప్పుడు మొదటి 15 రోజుల్లో ఈ వాటర్ బాగా తగ్గిపోతారు. అంటే శరీరంలో ఉన్న నిల్వ నీరు గ్లైకోజన్ రిలీజ్ అవ్వడంతో పాటు నిల్వ నీరు కూడా బాగా తగ్గిపోతుంది. కాబట్టి బహుశా 15 రోజుల్లో 10 నుంచి 15 కిలోల బరువు కూడా తగ్గుతారు. అప్పుడు తగ్గంగానే మనకి పొట్ట చుట్టుకొలత ఒక 3 కిలోలు తగ్గితే పొట్ట చుట్టుకొలత 1 అంగుళం తగ్గుతుంది. 15 కిలోలు తగ్గితే దాదాపు పొట్ట చుట్టుకొలత 5 అంగుళాలు తగ్గుతుంది. అంటే 15 కిలోలు తగ్గిన వాళ్ళకి వాళ్ళ పొట్ట చుట్టుకొలత 42 ఇంచులు ఉంటే అది 37కి వచ్చేస్తుంది. ఆ రకంగా గురక కంట్రోల్ అవుతుంది. 1 మంత్ డైట్ చేస్తే పొట్ట చుట్టుకొలత 30 కిలోలు తగ్గారనుకోండి 10 అంగుళాలు తగ్గుతుంది. అట్లా ఈ గురకకి ప్రాబ్లం సాల్వ్ అవుతుంది. అయితే ఈ బాణపొట్ట అనేది ప్రధాన గురక కారణము. ఈ బాణపొట్ట అనేది వీరమాచినేయుని డైట్లో చాలా సులువుగా తగ్గిపోతుంది. మనము వీరమాచినేయుని డైట్ కాకుండా వేరే ప్రక్రియలో ఒక 10-15 కిలోలు బరువు తగ్గాలంటే 1 సంవత్సరం అంతా పడుతుంది. అదే వీరమాచినేయుని డైట్లో మనము గ్లూకోజ్ మెటబాలిజం నుంచి కీటోన్ మెటబాలిజంకు మారి ఇన్సులిన్ ఆపేసి గ్లైకోగాన్ని రిలీజ్ చేసి గ్లైకోజన్ని డైల్యూట్ చేస్తాం కాబట్టి వెంటనే 15-20 కిలోలు తగ్గటం ఇది. దాని ద్వారా గురక కూడా వెంటనే తగ్గిపోతుంది. ఈ గురక అనేది ఒక సామాజిక సమస్య అనుకోవాలి. అది మనము అదొక నేరంగా, ఒక రకంగా చెప్పాలంటే ఒక నేరంగా భావించవచ్చు. మనము హాయిగా నిద్రపోతూ గురక పెట్టేవాళ్ళు హాయిగా నిద్రపోతూ పక్క వాళ్ళని వాళ్ళు ప్రేమించే కుటుంబ సభ్యుల్ని ఇష్టమైన వాళ్ళని నిద్రపోకుండా వాళ్ళని హింసించడం లాంటిదే. నేను ఈ గురక సమస్యని నా కజిన్ ఒకతను ఉండేవాడు. నా దగ్గర దాదాపు ఒక 10 ఏళ్ళు ఉన్నాడు అతను నాతోనే. ఆయన 10 ఏళ్ళు ఆయన గురకని నేను బాగా అనుభవించి ఆ నరకం ఏందో నాకు తెలుసు. అయితే వీరమాచినేయుని డైట్లో ఈ బాణపొట్ట అనేది చాలా తేలిగ్గా తగ్గిపోతుంది. ఇప్పుడు అందుకని మనము వీరమాచినేయుని డైట్ ట్రై చేసుకుని గురక తగ్గించుకుంటే మంచిది. ఇందులో పెద్దగా ఇంకా మరిన్ని సైంటిఫిక్ విషయాలు చెప్పుకోవడం కూడా అనవసరము. మనము మరిన్ని వీడియోలతో మరికొన్ని విశేషాలు మాట్లాడుకుందాము. మీరు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. మీ ఫ్రెండ్స్ అండ్ రిలేటివ్స్కి షేర్ చేయండి. థ్యాంక్ యూ.